ฮะ สิบ่ได้เข้าห้องอัดเด้ กินตำมะขามน้อยมาสิได้เข้าห้องอัด มีแต่ได้เข้าห้องน้ำแล้ว เออ บ่ได้ บ่ได้ ต้องหำบักมี่ ข้อยบอกมันหลายเทื่อแล้ว บอกบ่ให้มันกินน้ำแข็ง มันก็ไปกินน้ำแข็ง ไม่ใช่เสียงเสียที่มันเตะไป โอ้ย เศร้าแน่ พ่อเขาบ่ได้กินน้ำแข็ง เขากินโอเลี้ยงหมดตัว โอเลี้ยงตัวน้ำแข็งก็ดี ไผว่า โอ้ย โยใส่น้ำแข็งก็เป็นโอเลี้ยงทันตัว บ่ ขี้ร้ายบ่ฮู้ภาษาจีน เอาภาษาจีนบ่ ภาษาจีนน่ะเว้ย โอแปลว่าดำ เลี้ยงแปลว่าเย็น เวลาเขาสั่งก็สั่งทั้งโอทั้งเลี้ยงใส่กันโลดเด้ เอาสั่งจังได๋ โอเลี้ยงเจ็กถ้วย ตั้งปั๊บโลดถ้วยหนึ่งโลด มันคือมาถ้วยเดียว ไปบอกเขาเจ็กถ้วยนี่แล้ว เจ็กแปลว่าหนึ่งเด้ อ๋อ เจ็กแปลว่าหนึ่ง เจ็กหนอ ซาสีโง ลักจิกโปดเก่าจับ เจ็กแปลว่าหนึ่งภาษาจีน แหม คันซั่นก็เอิ้นอาเจ๊กก็เอิ้นอาผู้หนึ่งติซั่น เป็นบ้าซะบ่ อาเจ๊กเป็นอาน้องของพ่อ เนี่ย เจ๊กคือกัน คือบ่หนึ่งคือกัน จัก โอ้ย บ่คือกันแล้ว ฮะ เพราะเป็นภาษาเนี่ยมันสลับซับซ้อนหลายๆอย่าง ซับซ้อนจังใด โอ้ย คำหนึ่งแปลออกสองอย่างสามอย่างก็มี มันก็สิว่า แต่ละคำใส่บ่คือกัน เอ้า บ่เฉพาะภาษาจีน ภาษาไทยคือกัน อย่าไปเชื่อเรา อย่าไปเชื่อเรา เท่านี้ตั๋วเป็นๆก็จำหน้าได้แล้ว บ่ได้ตั๋วนี่ ว่าแต่มีงานกาชาด เขาบ่ได้ขายตั๋วยกเว้นไว้กางเต็นท์เลย งูมีขนอยู่ในรังนี้ เราจะเปิดให้ท่านดู บ่เปิดจักเทื่อตั๋วแต่เขาว่า พอเจ้าหนีไปปั๊บ ข้อยก็เปิดปั๊บโลด นั่น แม่น ข้อยเห็นแล้วเปิดอยู่ เปิดงูบ่พี่ บ่ เปิดหยัง เปิดขึ้นรถอาลา ค่อนเขาสินำที่ตั๋วเขาแต่เช้าฮอดค่ำบ่เปิดจักเทื่อ ข้อยเว้าเล่นซื่อๆ เขาว่าลอยน้ำเน่าบ่ได้มาเล่นกล ข้อยเว้าเรื่องภาษา อ๋อ บ่เฉพาะภาษาจีน ภาษาไทย ภาษาฝรั่ง คือกันทุกภาษาวันต่อไป คือบ่ คือทุกอย่างมันแล้วแต่ไวยากรณ์ กลอนหยังพ่อ กลอนประตู กลอนหน้าต่างนี่ล่ะ สร้างเฮ็ดบ้านให้แล้ว ลืมใส่กลอนให้เบิ่งดู เออ ขี้กระมวยฮู้สิขึ้นไปยกเข้าอีพ่อน้ำตาไหลอะ แม่นแล้ว บ่สบายใจเจ้าของบ้านก็ได้ เออ แต่ว่าใส่กลอนแน่นๆ หนาถาวรนอนหลับ มันฮ้องเพลงเล่นอยู่บ่หยัง ฮ้องเพลงหยัง ติดไฟใส่กลอนจะเข้านอน คิดถึงใบหน้า นั่งเขียนจดหมายจะรีบบินไปโรงงานทอผ้า ถึงคนชื่อฉันธนา ที่เคยสบตาเป็นประจำ ลายมือไม่ดี ต้องขอโทษทีเพราะความรู้ต่ำ โอ้ย เอาเต้นนะ โอ้ย โอ้ย แล้วบ่ฟังกันจักเม็ดเว้ย ปึ้งปึ้งปึ้ง บักเน่นแอ ฟังพุทโธเพิ่นติ ถูกต้อง ถูกต้อง คุณยันตะต้องเตือนเขา บ่เป็นหยังดอกนี่ก่อน ว้า หรือว่าจังใดล่ะสมเกียรติ ว้าย ครบห้าองค์พอดีเลี้ยงรุ่นซะพี่ รุ่นใด รุ่นเช่าเขา เขาใด เขาเลี้ยงซ่านน่ะดิ สิมีหมู่มีพวกอยู่บ่ บ่มีจังใด เบิ่งสาวกทางด้านหลังมัดผมไล่ซ้าย ปาดปั่นดอกจานบานมาดิ มีหยังล่ะนั่น อันนี้หัวหน้าสำนักเศร้าหลุย มาคือหลุย มัดบ่อยู่คือเขาเด้ บ่มีผม รายการนี่เฮาหนักกว่าหมู่เว้ย หนักคือมาขนมาไว้หลายแท้ มีแต่เศร้าเขาเต็มวัดเอเล่อยู่ เป็นบ้าอะไร โอ้ย คือว่าล้างสมองไง เอามา เขาจัดมาให้เอง สั่งเอาบ่เนาะ มันบ่เป็นกลอนประตูตัว เนี่ย กลอนหยัง ไวยากรณ์ ไวยากรณ์ ไวยากรณ์ภาษาฝรั่งเขาว่าแกรมมา แข้งมา แกรมมา โอ้ แกงมา แม่น แกงส้มน้ำไม่สม สดน้ำกอกๆ สมไปด้วยสิ มันบ่แม่นแกงมา เนี่ย แกรม แกรม เบิ่ง สังเกตปากนี่ แกรมมา มันบ่เป็นตาเว้ายาก แกรมมา โอ้ย ภาษาฝรั่งมันเว้ายาก บ่ต้องเอา เอาภาษาไทยเฮานี่ล่ะ เออ ไวยากรณ์คือระเบียบของภาษา ภาษาก็มีระเบียบ ต้องจัดเป็นระเบียบ สวยงาม โดยเฉพาะภาษาไทยเฮานี่ ไม่ว่าพูดหรือเขียนจัดเป็นระเบียบสวยงามดี อ๋อ ไวยากรณ์ คือระเบียบของภาษา เออ ภาษาต้องมีระเบียบ ต้องจัดเป็นระเบียบ มันเป็นซั่น บ่เฉพาะภาษาไทย ภาษาจีน ภาษาฝรั่งคือกันหมด ก็ยังว่า คำหนึ่งแปลออกสองอย่างสามอย่าง แต่ละคำใส่บ่คือกัน มันสิว่า คือบ่คือกันนะ เช่นคำว่ากิน ไม่คืออยู่ดอก คำว่ากินนี่ละ เนาะ อย่าใส่ผิดหม่องก็แล้วกัน จำปนปั๊บใส่ปากเอิ้นว่ากิน แม่นบ่ คันใส่ตาลักษณะนี้คือเอิ้นว่าทา คันใส่หูเอิ้นว่าหยอด หยอด ไว้หัวนี่เอิ้นว่าค้าง ค้าง จำแล้วโยนคือเอิ้นว่าถิ่ม จำบ่ออกจากถ้วย ผู้ย้วยเลย ว่าเป็นท่า ว่ามันเฮ็ดข้าวหวานนะ ถ้าใส่กับพวกเฮาใส่ว่ากินได้ แต่ถ้าใส่กับพระต้องใส่คำว่าฉันได้บัดนี้ ฉันกับฉันที่เธอกับเธอที่นี่ โอ้ยเว้ย ปวดหัวบอกกับ ป.4 นี่ โอ้ย ปวดก็ทนเอา ม.8 บ่เป็นหยังหรอก ฉันเธอนี่มันเป็นนาม นามหยัง กินที่ว่าคือกริยา กริยา กริยาคือการกระทำ เช่น นี่ นายแนบตีนายแท็กซี่ บ่ มันสลับซับซ้อนหลายๆอย่างก็ยังว่า คือเราว่า เดี๋ยวจะยกตัวอย่างเอาคำภาษาฝรั่งคำหนึ่ง คำใดพ่อ คำว่าแคน แคน สระแอ คอนอ อ่านว่าแคน เอาภาษาฝรั่งมีสระแอนำ โอ้ย ปอดมึงเอ้ย นี่เอาภาษาไทยเขียน บ่ ถ้าภาษาฝรั่งก็ CAN อ่านว่าแคน แปลว่าหยัง ถ้าเป็นนามแปลว่ากระป๋อง กระป๋อง ถ้าเป็นกริยาแปลว่าบรรจุกระป๋อง บรรจุกระป๋อง อ่านว่า to can to can ถ้าเป็นกริยาวิเศษแปลว่าสามารถ พระยักษ์อรุณ สามารถยังจดยังสามารถพูดสามารถยับซ้าย สามารถยับซ้าย ยับซ้าย ไปขวา ไปซ้าย ไปขวา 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 ไปข้าง โอ้ย โดนถือข้างเจ้าของ เศร้าเลย โอ้ย นักมวยหูหนวกบัด ปากน้ำกับบ่ทันแม่ ตีละครั้งแปดเทื่อยังตีปากอยู่ ของอยู่ตาเหล่บ่ทันคืนอยู่พุ้นล่ะ จัก หูหนวกเป็นบ้าพร้อม เป็นบ้าเท่าผู้ตีละครั้ง เป็นบ้าไปตีหลายเทื่อปานนั้น เขาตีเทื่อเดียวนักมวยก็หยุด โอ้ จัก นักมวยบ่หยุดนี่แหล้ว ก็เขาสิได้ตีเล่น มันบ่ได้ เป็นแนวนั้น มันฝืนกติกาที่ มันต้องมีกติกา หลักเกณฑ์ มีกติกาอยู่ เออ กติกาจังได๋ เขาต้องตีสามพักสองซะตัว นั่น เอ๊ะ ข่อยตีตะกี้คือบ่ตีคือเจ้าว่า ตีจังได๋อ้าย ตีเทื่อเดียวเท่านั้นแหล้ว เอ้า พักโดนปานใดบัดนี้ พักจนมันฟื้นหมดแล้ว โอ้ย โอ้ย ตีอยู่ไสพี่ ตีอยู่งานวัด เขาจะจ้างหมอลำซิ่งมานะ เอ้า ผู้เฒ่านั่งเบิ่งเรียบร้อยอยู่นี่ล่ะ มีหมอหนึ่งขี้เมาลุกขึ้นมาฟ้อนหน้าเวที เอ๊ะ เอ๊ะ เอ้า บอกเขาเต้ยโศก เต้ยโศก เต้ยโศก พี่บ้า จะหมอลำจะมาเต้ยโศกเป็น ก็ผู้เฒ่าเลยบอกข่อยเข้าไปห้ามมันจักบาดเนี่ย ข่อยเข้าไปขอร้องลา ลานั่งมันบังผู้เฒ่า เหยียบตีนข่อยมาก็ตับเทื่อเดียวเท่านั้นแล้ว เมบเอ็ดเล็ดเลยแล้ว มันคนละตีคนละอย่างกันแล้ว โอ้ย บักปอบนี่ก็บอกเขาบ่ชัดบ่เจน เอาบ่ชัดหม่องใดนี่ คำว่าตีสามพักสองต้องบอกนาทีนำ ตี 3 นาทีพัก 2 นาที โอ้ ขาดคำว่านาทีเนาะ โอ้ย เว้ย มันก็บ่ถืกอีกแล้วนี่ มันผิดอีก มันเป็นนามไปแล้ว แน่ มันเป็นนาม นามนักฮ้อง นามนักแสดง สามารถ สามารถ คำว่าสามารถคำนี้ คือคำกริยา กริยา เช่นคำว่า ฉันสามารถพูดภาษาอังกฤษ อ๋อ I can speak English I can speak English จังซี่เป็นต้น เพราะว่าเฮาเว้าระหว่างนามกับกริยา อ๋อ ตอนนี้เป็นนาม อันนี้มันมีอีกอย่างหนึ่งเด้ มีบ่ แปลว่าดนตรีอีสาน อ๋อ ชิง จิง จับ จิก ชิงเป็นบ้าบ่ CAN แคน อ๋อ แคน เออ แคนน้อยนะบุญมีแม่นบ่นี่ โอ้ย นี่ จะว่าน้อย ทอดซ้ำนั่นมันบ่น้อยเด้ ฮะ ค่านี่ข่อยก็ มีบ่พี่ เพราะพื้นแคนมันมีหลายขนาด มีน้อยสุด มีใหญ่สุด นี่แคนที่อาวานี่มันเป็นแคนสามที่นี่ แคนสาม มันมีแคนสาม แคนห้า แคนเจ็ด แคนแปด แคนเก้า แคน 10 นะ แคน 220 เดี๋ยวอย่ารวม คือแคนเก้าเป็นแคนที่ใหญ่ที่สุด ยาวที่สุด 3 วาแล้ว โอ้ย อย่าว่าที่สุด เทาะ 3 วาก็เห็นมันยาวกว่านั้นเลย เอิ้น 220 โอ้ย บ่ มันเป็นร้อยไปนะ บ่ทอสนามนี่บ่ บ่มี บ่มี โอ้ย อย่าเว้าเลย บ่มี มีเนาะ เอาเนาะ อย่ามาเนาะข่อยเฒ่าผีบ้า เฒ่าตาตีบ เฒ่าสายตาสั้น เนี่ย แคน 220 อยู่ไสมี เอาอยู่อำเภอปากซ่องเนี่ย โอ้ย อ้าย ร้านใดเขาขาย ตั้งอยู่หลังภูเขาเทอเลอร์อยู่นะ ทางขึ้นเขาเนี่ย โอ้ย อันนั้นเขาเฮ็ดไว้เป็นสัญลักษณ์ประตูเข้าสู่เมืองอีสาน ดินแดนดอกคูณเสียงแคน เขาเจ้าเอิ้นหยังอะ แคน นั่น มื้อนี้ผู้ใดว่าปุ้งจีจักคนเลย ถืกทั้งสอง ถืกทั้งสอง ชอบด้วยเหตุผล เป็นเจ้าเลยแล้วมาบอกเขาเถียงกำปั้นใส่เฒ่านี่จักบาดได้นะสู อย่าฟ้าวกำปั้นใส่ ศอกใส่อีก กิริยาให้เบิ่งจักบาด อย่าฟ้าวกิริยาใส่ข่อย เป็นนำข่อย ข่อยก็ยอมรับ เพราะว่ามันมีหน้าที่ที่จะต้องตักเตือนกัน หน้าที่ มันมีความสัมพันธ์กันระหว่างนักแต่งกับนักฮ้อง ผู้ใดนักแต่ง ข่อยนักแต่ง ก็เฉพาะหัวใสเนาะ กูถีบสินี่ซะเนาะ โอ้ย สิเว้าหยังก็บ่ได้เว้าเว้ย คือนักแต่งนักฮ้องมันอาศัยซึ่งกันและกัน อาศัยหยังพ่อ อาศัยเวลาเฮาแต่งเพลงมา นักฮ้องเขาฮ้องให้เฮา เฮาได้ขายเพลง อ๋อ เขาเอิ้นว่า น้ำพึ่งเรือเสือพึ่งป่า โอ้ย มาเว้าถืกแท้ เสือมีเพราะป่าปก ป่ารกเพราะเสือยัง อยู่นำหกหกได้เสือ ดินเย็นเพราะหญ้าบัง นั่น หญ้ายังเพราะดินดี เออ ถูกต้อง ผมมีเหาจึงมา นี่เหาไม่มาเพราะว่าผมไม่มี มาปล่อยใส่เครื่องถุงปุ๋ยก็บ่อยู่เหรอก เป็นยังไง มื้อใดเหี่ยออกหลายๆ กูว่ามันท่าน้ำมันหมูไว้ก็ว่าปาน เออ เหลี่ยมมุ่งเม่งมุ่งเม่ง เขาเอิ้นร้านสะเก็ดเหาตัว ย่านกูได้ตีบักหัวงอกอยู่เดี๋ยวนี้ มาตีข่อยหยัง หาขัวปอดมันนี่เว้ย ป๊าด หม้อแปดยังได้มาปล่อยเป็นแท้ ปล่อยมันโลด หุมว่ากันผู้เดียวแม่ บ่ได้ว่าเจ้าผู้เดียวเด้ พอสี่สองทางอยู่ว่าหั่น โอ้ เจ้าสี่ทั้งนั้นน่ะบ่ แบ่งเบาอยู่ดอก มื้อหลังเจ้าก็สิอีก ข่อยเว้าไป ข่อยเว้าไปนี่บ่แม่นเว้าแบบถิ่มๆ ทุ่มๆ ข่อยเว้าเป็นกลอนแบบสุนทรภู่เพิ่นเว้าพุ้นเด้ ผมก็ต่อกลอนแบบสุนทรแม่เด้อเว้ย สุนทรแม่ไสมีเด้อเนี่ย เอา มีผู้ก็มีแม่น ถ้ามันจังมองเอา โอ้ย ผู้แม่จะว่ามันกระเทยแล้วนั่น ของคู่กัน สุนทรภู่ พระสุนทรโวหาร กวีเอกต้นกรุงรัตนโกสินทร์พุ้น รัตนกวีสี่แผ่นดิน โอ้ คืออยู่หลายแผ่นดิน อยู่ถึงสี่รัชกาลด้วยกัน สุนทรภู่นี่บ่พ่อ สุนทรภู่ บ้านเพิ่นอยู่ไสล่ะ บ้านกล่ำ อำเภอแกลง จังหวัดระยอง โอ้ เป็นคนชาวตะวันออก เออ จะมีโอกาสไปเที่ยวแถวระยอง แถวบ้านเพ ข่อยสิไปอยู่ดอก วังสงกรานต์ เขาว่าสิไป มันติดธุระบ่เลยบ่ได้ไป คันรดน้ำดำหัวผู้เฒ่าอยู่ ข่อยไปนำแน่อ้าย สิไปนี่วันแรงงานนี่ล่ะ บ่ สิไปยามลาวอยู่ดอก สิไปแวะกินข้าวเช้าเฮือคนฮักใคร่ชอบพ้อกัน เออ นั่นล่ะ นับถือเพิ่น เออ นับถือเพิ่น เพิ่นเคยไปแวะข่อยอยู่จ้ะ ไปแวะข่อยเทื่อนึง บ่นอนนำบ่อาจารย์ว่าซั่น ว่ามันสิเอาไม้ไปส่งหลวงพ่อจะข้าวก่อน เป็นพี่บ้า อันนั้นสุนทรข้างแพะผู้เฮ็ดไม้ขายนั่น เอาอยู่นี่ท่อนไหนซั่น คนละท่อนละ สุนทรภู่ โอ้ย อุ้ย ตาย เพิ่นเสียไปตั้งโดนตั้งนานแล้ว คือบ่ไปซ่อม เอ้ย ตาย ตาย อ๋อ ตายไปแล้วถึง 200 ปี โอ้ย ซ่อมก็บ่ขึ้นดอก คันโดนปานนั้นมันหมดอะไรแล้ว โอ้ย เป็นเรื่องเป็นราวไปทั่วทีปทั่วแดน ข่อยจะเว้าได้ก็บ่ได้เว้าเว้ย ข่อยกำลังสิว่าจังซี่ มีโอกาสไปเที่ยวแถวระยอง แถวบ้านเพ ไปที่อำเภอแกลง นั่นคืออำเภอของเพิ่น โอ้ ซื้ออำเภอนี่ไว้เลยนะ มันบ่เป็นซื้ออำเภอไว้ เพิ่นขึ้นอำเภอนั่น สนิทเดี๋ยวนี้ ไปที่อำเภอแกลง จังหวัดระยอง พบอนุสาวรีย์สุนทรภู่ เออ 26 มิถุนาทุกปีคือวันสุนทรภู่ นักกลอนนักกวีต่างๆ รำลึกนึกถึงเพิ่น นี่แหละต้นตำรับกาบกลอนโคลงฉันท์ สัมผัสนอกสัมผัสในแม่นเพิ่นเบิดเกลี้ยง วันเว้าเล่นมาคู่เพลงอีหลีตัว โอ้ย บ่แม่นธรรมดา ฮ้องเป็นตัวอย่างนักฮ้องใหม่ โอ้ ได้ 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 โอ้ คือการฮ้องเพลง โอ้ เอาภาพให้ดู ก็อยู่ในข่าย เฮ้ย สอนเต้น เรากับ สอนลีลา การลีลาจะเป็นคู่นะ สองคน ทีนี้ก็เต้นเดี่ยว ได้ทุกสเต็ป นี่ แบบนี้ก็ได้ ถ้าเจ้าซ้ำ ปาด ปีนี้มือขารีบหลายแต่ว่า ลาวเป็นหยังล่ะอ้าย โปลิโอ หุย มาบอกตะลุตนเนี่ย อุ้ย ได้หัวมา ได้หัวมา อ้วน มันอยากอายอะ หิมะลุงหนวด ขารีบก็จะไปอายเฮา แข็งแรงอยู่ แข็งแรงดี เต้นเดาะเต้นดองได้อยู่ พุ่น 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 คนจะได้มาล่าเริงแต่ว่า สุขภาพดี เจ้าคือจังบ่ล่าเริงคือเท่านั้น คือบ่ โอ้ย ข่อยบ่เอาแล้ว บ่แม่นวัยรุ่นคือหมู่เจ้าแหม เออ แม่นแล้ว ลาวเฒ่าแล้ว บ่เฒ่าแล้ว ล่ะสิเฒ่าต่อไปอีกอยู่ ยอมรับว่าเจ้าของเฒ่าอยู่ดอก แต่หากบ่ถึงขั้นชรา พ่อลุง ได้จักปีแล้วเดี๋ยวเนี่ย ปีนี้ก็ 56 ปี โอ้ โอ้ ยัง ปีกายแค่ 55 หนึ่ง ปีหน้านี่ ย่าน 57 อยู่เด้อ ห่วย จะว่าคิดไปคิดมา โอ้ย แต่ถ้าเกิดมาก็บ่เคยอายุหลายปานนี้จักเทื่อ ก็ยังว่า แล้วว่า 56 ห่วย พ่อใหญ่ เศร้าเด้อ เดี๋ยว 73 คือถ้าพ่อสมยศเด้ สมยศ ทัศนพันธ์น่ะ ครับ 73 ปีหลายซะบ่ หลายตัว ว้าย ปู่ข่อยนะ 120 ปี ปาด คันลาวบ่ตายเด้ โว้ย พอดีลาวตายแต่พ่อข่อยน้อยๆ นะ โอ้ แต่สร้าง พ่อข่อยนี่กำพร้าพ่อ ข่อยว่าเอาจังซี่ซะ ข่อยกำพร้าปู่ แม่นอยู่ดอก เออ กำพร้าปู่จังน้อยกับปลาลักกำพร้าผัวทันที เออ เซาเว้าเรื่องอายุผู้อื่น ห่วงเจ้าของ พักผ่อนซะ แม่น พักผ่อนจะได้ พัก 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 พักเลยพ่อลุง จะสามารถบืนบกบืนบา ข่อยฟังเจ้าเว้าน่ะมันเอียงหลายโพด แม่น โอ้ย ไปหลายเติบอยู่เปล่า โอ้ย จักเติบบ่เติบ เจ้าน้อยก็เหี่ยวลืมหูดซิบทันที โอ้ย ก็เป็นบางครั้งบางคราวดอก อย่าให้มันมีบางครั้งบางคราว บ่ใหญ่ถึงกับขนาดนั้นเลย พักซะ พักซะ เออ ขอบคุณหลายๆ ข่อยมีโครงการอยู่แล้วเรื่องการพัก โอดว่าในตัว บ้านพักคนชราที่บางแคเป็นที่หมาย เป็นบ้าที่จะมาสิมาไกลแท้ จัก มันมายามยาก คือบ่ไปพักนำข่อยขอนแก่นหั่น เจ้าบ่เข้าใจเรื่องการพักนี่ เพียงที่บ่เข้าใจ บ้านพักคนชรา มีแต่คนชรา มีแต่ผู้เฒ่าพักกองไอเลอยู่หั่น ข่อยสร้างไว้พุ่น พักได้ฮอดเด็กน้อยพุ่น นั่น โอ้ เจ้าสร้างไว้ ยังกว้างขวางแฮงบาดนี้ โอ้ย จะแม่นดีเด้อบ้านแท็กซี่เอ้ย ดีแล้วพ่อ บ่ต้องมาบางแคเลยบาดนี้ แม่น มันไกลเนาะ โอ้ย ไปบ้านสำราญ บ้านอ่าวนิ่งหนอง จากขอนแก่นไป 10 กิโลนึง 10 กิโล ข่อยเคยไปอยู่ ไปง่ายมาง่าย โอ้ย นี่ข่อยจะไปพักนำเจ้า สร้างแล้วแล้วบ่พี่ แล้วล่ะ โอ้ สร้างแล้วเหรอ เริ่มจองมื้ออื่นเป็นต้นไป เออ เออ เด้อ เด้อ ลงชื่อเข้าไปแล้วเด้อ เออ ลุงแนบเด้อ นายลุงแนบ ห่วย บ่ต้องนาย คันนายก็นายไป คันลุงก็ลุงไปตัว โอ้ ลุงแนบอย่างเดียวพอแล้ว ลุงแนบอย่างเดียว เออ เขาจอง เขาจอง จองเป็นจองเด้อ แล้วไปให้ผู้อื่นเด้อเหรอ โอ้ย ข่อยบ่เป็นเด็กน้อย เพราะเดี๋ยวเราลบลิ้นปิ้นปอกปานนั้นเด้อ จักเราเว้ย ได้ แน่นอนวันนี้เรา หลังใหญ่บ่ บันไดขึ้นสามทาง โอ้ ลูกหลานสิบ่แล่นขึ้นแล่นลงจุนจ้านบ่ล่ะพี่ โอ้ย บ่ว่าแต่ลูกหลาน แต่ข่อยเป็นผู้สร้างทีแรก ข่อยยังบ่กล้าไปผู้เดียวเด้อ ข่อยย้านนะ ย้านหยัง ย้านมื่นล้มตัวละ พื้นมันขัดหินอ่อน โอ้ พุ่นแหม ขัดหินอ่อนอย่างดี อ้าย หลังใหญ่ปานใดเจ้าเฮ็ดจักห้อง ห้องเดียว ดีแล้ว จังบ่เปลืองแอร์ แอร์ก็บ่ต้องติดดอก เอาบ่ติดแอร์มันสิบ่อับบ่ฮ้อนติ เฮ้ย เฮ็ดท่อระบายความฮ้อนสลับพาหลังคาขึ้นเลย บูกลาง สวยลิ้น แม่นไผออกแบบล่ะพี่ บักน็อต มานำเจียง หมู่เดียวกัน เสี่ยวกัน เฮ็ดดีเนาะ อันลาวเฮ็ดเตียงนอนให้นำบ่เนาะ เฮ้ย เอาเอ้ย ก็เฮ็ดตัวเนาะ แขกมาพักสิเขาย่างเขาก็น่าเกลียดเว้ย เอาบ่ย่างเสียจังได๋ซั่น นอนทั้งเตียงเขาก็ยู่เขาไปโลดตัว โอ้ แสดงว่าเตียงมีล้อพร้อมตัวนี่แม่ ปิดประตูล็อกไว้สัก 3 มื้อจังถามข่าวกันก็สิเป็นอิหยัง ห่วย ลูกหลานพากันอยู่ไสฮะเนี่ย ก็ม่วนอยู่ในบ้านบ่ล่ะ มันคือม่วน เป็นหมู่เป็นพวก อ๋อ ก็ว่าพ่อใหญ่พักผ่อนสบายอกสบายใจตัว เนาะ โอ้ ดีใจนำพ่อใหญ่ ดีใจนำพ่อใหญ่ตัวเนาะ อยู่กันเป็นกลุ่มเป็นก้อน กลางค่ำกลางคืนหิวข้าวหิวน้ำก็ตำบักหุ่งสู่กันแซวๆ โอ้ย บ่เว้าเป็นตาม่วนแท้ เดิกดื่นกลางคืนก็บ่พากันหลับกันนอน เอากระด้งมางุ้มลงขีดเป็นตามาหาบเล่นโคเข้ากัน นี่หมอมันคักกว่าเด้อ บ่มีผู้ใดกล้านอนหรอก เป็นหยังกันนอน เกือบเสีย เอาลักเกือบกันเนี่ยติเลย สกอร์เสียไว้ก่อนหมู่ บ่ ผู้จอบสลักก็เลือกเอาเสียเลยเดี๋ยวนี้ อย่างอื่นบ่เอาเลย นั่งอยู่หั่นละ พอแต่แขกมาปั๊บนี่ ถอดข้างหนึ่งข้างหนึ่งบ่ทันถอด คุ้มถอดคาตีนหมดเลย โอ้ ดี บริการดีเนาะ เฮ้ย เกือบกู ข่อยสิเมี้ยนให้มัน เขาเมี้ยนให้วะนี่ เมี้ยนนะเว้ยเนาะ โอ้ย ดีให้ ใส่ถุงปุ๋ยแบกขวมทางเวินๆ บ้าที่นั่น เขาเอาไปหยังล่ะพี่ ไปขายตัว ขายไส สมัยซื้อสิอยากไปเลาะเบิ่งที่แถวตลาดคลองถมพุ่น มีแต่สกอเอเล่ตัวสกอตีนสอง เอ้า บ้าที่ เขาเป็นพ่อคนเว้าเหลียตายแต่ยังเว้า ครับ มือสอง บ้านเจ้าติซื้อสกอใส่มือ ราคาบ่คือกันนี่แหละ ว่าเห็นว่าของเก่านั่น อ้าว ซุ่ม อ้าว ฮะ คันหมวกเด้ หมวกกับหมวกหัวสอง ซุ่ม เขากิมจิตมออกล้างสะอาดแน่ก็ราคาหนึ่ง คนละราคา ซุมมันกิดขี้ตมอากลากอยู่นั่นก็ราคาหนึ่งอีก อันจังหนึ่งบ่ทันมีคู่อยู่ อันนั้นตกลงราคายังบ่ทัน อ๋อ มันเป็น มันหาคู่ยาก ขึ้นรักได้ข้างเดียวนะ ข้างหนึ่งคนถอดนะ เอา บัดหามาได้มันคนละกิ่งคนละสีบัด เอา สิเว้าเรื่อง มันหายากที่หาบักสงเนาะ เออ มันบักสงไหน อย่าเว้าเรื่องเกิบหลาย ฮะ เว้าเรื่องบ้านนี่นะ เออ บ้านหลังที่ว่าเนี่ยอยู่ใกล้ๆกันบ่กับหม่องเจ้าอยู่ซุมื้อนี่ บ่ คนละคุ้ม คนละคุ้มติ โอ้ อยู่คุ้มใดอะ อ้าย หลังที่จะเว้าอยู่เดี๋ยวนี้ คุ้มวัด อยู่คุ้มวัดนี่มันอยู่นอกวัดหรือมันอยู่ในวัด ในวัด เป็นบ้าซั่นบ่ จะไปเฮ็ดบ้านพักไว้ในวัด เสียงส่วนมาก อ๋อ กรรมการเขาเจ้าลงความเห็นวางซั่น หลวงพ่อก็ว่าคือกัน หลวงพ่อไหวแล้วว่า อย่าให้มันติดหัวเลยเด้อ มันอยู่รถอ้อมยาก ว่าซั่น เอ้า ไปอยู่รถเฮ็ดหยังที่ไหน ทุกคนที่มาพักจะต้องบริหารสามรอบ โอ้ ออกกำลังกายซะก่อน เอิ้นพี่เอิ้นน้องมาเป็นหมู่เป็นพวก โอ้ย เป็นตาอ่อนซ้อนคือยังตื่นนวดดัด โอ้ย ผู้จิโน่ให้นำก็มีเด้ ไห้เฮ็ดหยังไง ตื้นตันใจว่าพ่อใหญ่ได้พักบ้านนาถาวร โอ้ ตั้งแต่พระเตเน่นก็ยังมาจูงซอย คิดว่า โอ้ย มันสามัคคีกันดีแท้ หมู่บ้านแผ่นดินธรรมแผ่นดินทอง เพิ่นว่าจั่งซั่น เออ เกิดว่ามีพระมีเณรละบ้านน้อยๆ บ้านน่ะ เก่าลูกเอาหลานนั่นล่ะโกนหัวซะละ ผ้าเหลืองเลี้ยงใบสมมุติเอาจักสามมื้อก็แล้วอยู่ดอก โอ้ แล้วง่ายอยู่ตัวน่ะเนาะ ห่วย ไปเถอะแม่พ่อลุง ไป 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 เห็นด้วย เห็นด้วย ลุงแนบ ลุงแนบ ไป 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 ลุงไป โอ้ บักหัวหงอกเอ้ย นี่ บอกดีมาได้อีก ที่มันเว้ามานั่นมันเม่นตัวนั้น เอา เจ้าคือฮู้ว่าเม่น กูสังเกตแต่กระไดขึ้นสามทางแล้ว ครับ กูมาสังหรณ์ใจว่ามีท่อระบายนี่แหละ ข้อยก็เว้าไปคิดไป เออ เธอ มาสร้างฮู้จัก กูมั่นใจคักๆ ก็ต้องว่ามีเล่นบักหาบ เล่นบักเสือกินหมูนี่ เออ นี่แชมป์บักเสือกินหมูอยู่นี่ อู้ ดีใจเว้ย แชมป์สิไปพักให้เว้ย เฮ้ย มึงจะมาจ้างกูก็บ่ไปบาดนี้ เอ้า กูฮู้แล้วล่ะ อุ้ย แต่มันสิมีราคาขึ้นไวแท้ สิให้จ้างมันแม่ รายชื่อก็ส่งไปบ่ยังเลยแม่ โอ้ย ส่งไปก็ลบออกยามใดก็ได้ซื่อๆ ซื่อ ๆ ลบออกจังได๋ เขาสลักหินอ่อนพุ้น ไผให้สลักหินอ่อนเนี่ยนี่ ปลาลักนะเว้ย ไผบอก เอาฮอดฮูปสีพุ้นไปติดเว้ย เอาฮูปมาแต่ไสฮูป ฮูปผูกเนกไทจังซี่ล่ะ เป็นหยังไงจองบ้านซื่อๆ จะต้องมีฮูปมีหยัง เอา ข้าจะได้สิเขียนกระดาษติดไว้ซื่อๆ เกิดคาลมพัดหนีฮอดมื้อสันวันดี ลูกหลานหาพาข้าวพาปลาสิเลี้ยง ไสละเฮียนพ่อใหญ่กูอยู่ไสปัจจุบัน แหงคาพาข้าวได้ แหงคาพาข้าว บ่ต้องเว้าถึงพาข้าวดอก กูกินบ่ลงดอก กูได้ฮู้ข่าวแล้วบัดนี้ กินบ่ลงก็บ่เป็นหยัง บ่แม่นคำหนึ่งก็ยังดีแม่นบ่ล่ะ แม่น เออ จมหัวกินก็บ่เป็นหยังหรอก โอ้ย อย่าว่าซั่น โอ้ย เป็นบาปว่าเป็นคนป่วย อีน้อง สิบ่คิดอยากน้ำมะพร้าวอ่อนเลย โอ้ย โอ้ เป็นอันสิเว้าแจกมึงหลาย ฮะ น้ำมะพร้าวอ่อนเขาไว้สำหรับล้างหน้า ให้ไปแล้วสิล้างหน้าสาหัวบ้วนปากกันเรื่องของเจ้าดอก โอ้ย อย่าเว้ายากเลยพ่อ ไป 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 กูตาย โอ้ย เขาจะให้ไปตายนั่น เอาบ่ตายบ่เนี่ย โอ้ย คนจั่งข่อยตายยากวะ โอ้ย สมาสิตายยาก แต่บ่แม่นยาฆ่า โอ้โธ่ ตราบใดข่อยยังมีชีวิตอยู่ บ่มีทางตายกันแล้วกัน แนบซะอย่าง ฮ้องเพลงซะล่ะ เอาซั่น ฮ้องเพลงซะล่ะ โอ้ย โอ้ย เอาภาพให้ดู เต้นได้ทุกสเต็ป เรากับคน เต้นแบบฝรั่ง หน้าก็คล้ายคล้ายกัน นี่เต้นแบบทอมโจนส์ ทอมโจนส์ โทษไม่ใช่เบา พวกเอลวิส เพรสลีย์ ในหนังเรื่องบลูฮาวาย แบบแฮงค์ วิลเลียม ลูกทุ่งตะวันตก เอาแบบไมเคิล แจ็คสันไปเลย เจ้าละบ่จริงจักบาท แม่นสิเหี่ยวใส่สาด นอนจริงกะสาดตา อดีตรักตั้งใจยังไม่ขาด เก็บกระดาษประวัติก่อนซ้อนสาย ส่งไปถึงน้องนงครา เบิ่งนกขุมสิเข้าซิงเด้อบาดเนี่ย เพิ่นเมากินแต่ปวก เพิ่นบ่เห็นซิงบาด เขาจะจาดเข้าซิง เอาเหี่ยให้กินเลยวะ สิมองเป็นนกขุมก็ได้ สิมองเป็นการเต้นแบบศิลปะทางตะวันตก คือทางฝรั่ง พูดถึงศิลปะมันเข้ากันได้ทุกชาติทุกภาษา เออ โดยเฉพาะอย่างยิ่งศิลปะอีสานบ้านเฮาเนี่ยกำลังครองโลกขณะนี้ ครองโลกเลย ไปประเทศใดมีหมด มันเป็นจั่งซั่น เป็นที่น่าดีใจน่าภูมิใจ ปู่ย่าตายายเพิ่นถิ่มเอาไว้ให้ เป็นของที่มีค่ายิ่ง โดยเฉพาะอย่างยิ่งอย่างพวกเฮานี่ ใหญ่มาด้วยเสียงพิณเสียงแคนโดยแท้ เว้ย ข่อยใหญ่ย้อนกินข้าวเด้ล่ะ เออ แม่ข่อยก็ยำข้าวใส่กล้วยให้ เฮ้ย แม่ข่อยไปยำข้าวใส่ปากกูเนี่ย บ่ เดี๋ยวพี่น้องแคนยำใส่นะ อ้าว เถียงกระเดงหาต้มปอดมันก็ บ่ได้ต้มเลย ยำแล้วละหมก โอ้ย หมกตัวละหมากก็มีตัวสมัยนั้น เออ บ่เข้าใจความหมาย เขาบอกหมายความว่าผู้เกิดมาใหญ่รุ่น พอใหญ่ขึ้นมาปุ๊บก็เห็นปั๊บโลด เออ อย่างเพชรพินทอง มีอายุถึง 25 ปี แม่นแล้ว อย่างข่อยนี่ให้ร้องรำทำเพลงหยังก็แล้วแต่ ดนตรีฝรั่งไม่ต้องพูดถึง เอาหยังซั่น เอาดนตรีอีสานอย่างเดียว ห่วย แคน มันเป็นตะเบิ่งวาดหนึ่งตัวล่ะ มันเป็นหยังล่ะ ฟ้อน ห่วย ฟ้อนคือฟ้อนแนวนี้วะ อุ้ย ตะกี้แต่ก่อนมันฟ้อนงามคือหยังตัว แต่มันกินของผิดมาเนี่ย มันเป็นจั่งซี้ก็ได้ ไปกินหยังผิดเนาะหั่นนี่เนาะ กินขี้ป้อมดิบ เอ้า มันเกี่ยวกันจังได๋วะ มันก็บ่เป็นหยังแล้ว ซุมมันกินบ่ทันหมดติ มันบ่ทันตาย ไปเด็ดก้นเด็ดขามัน มันการทรมานสัตว์ ใส่กรรมตัวนี้ เวรนำกรรมไร โอ้ แสดงว่าเป็นบาปเป็นกรรม เออ โอ้ย มันคนมาจากจังหวัดใดล่ะ เอาจำบ่ได้ติ บักตวนขี้หมูกืดแม่น จำลูกจำหลานบ่ได้บ่ บ่อยู่นี่ มาจากจังหวัดชัยภูมิ บักตวนบ้านเต่า เต่าถ่านบ้านแท่น น่ะ มาได้เมียอยู่บ้านป่าสาน อำเภอป่ายืน จังหวัดขอนแก่นหั่น จำบ่ได้แล้ว จำได้แล้วบ่ โอ้ย ตอนนี้ก็จำได้แล้ว ตอนนั้นจำบ่ได้แล้วเว้ย เออ โอ้ย มันหน้าบ่คือเก่าคือหลังเว้ย หน้ายาวเครียดเลดแม่ โอ้ บ่ยาวก็บ่ได้ไปลักของพระของสงฆ์นี่ ลักโทรทัศน์เพิ่นบ่ เอ้า ลักโทรทัศน์หน้าก็เป็นสี่เหลี่ยมคือโทรทัศน์ตัวเนาะ ลักหยัง ไปลักหมากฮุ่งสุก บางทีหน้ามันสิโยดคือหมากฮุ่งสุกเห็นบ่ อ้าวเลย บักฮุ่งสุกนี่ของกินของทานบ่บาปดอก บาป บ่บาป บักม่วงกล้วยหมู่นี่ เพิ่นบ่ทันได้ทาน ไปลักมันก็บาปตั๊ว บาป บาปนี่ลุงบาป อย่าไปเชื่อ อย่าไปเชื่อ บาป ข้อยอยู่ใกล้ชิดวัดมาตลอด นั่นแหละฮู้ว่าบาป เนย บ่มีบาป บาป เรื่องมื้อนี้ข้อยเถียงหัวส้นฝาเลยขนาดนั้น เฮ้ย ส้นก็แตกถิ่มซื่อๆเนี่ย หมายความว่ามั่นใจว่าบ่บาป บาป ขนาดข้อยไปลักบักแตงโมหลวงพ่อมากินบ่เห็นข้อยเป็นบาปเป็นกรรมหยังเลย ปาด บ่ฮู้เมือบ่หัวเจ้าของคือหมากแตงโมติล่ะนี่ โอ้ หน่วยนั่นบ่เว้าเยอะนี่ เออ โอ้ย ขนาดข้อยกินน้ำเปียงเดียวเด้นี่ ว้าย เอ้า บ่แม่นกินผงชูรสติเจ้า บ่ กินบักโมน้ำเฒ่านี่แหละ ข้อยบ่ฮู้ว่าไปลักของพระมา ข้อยละระแวงแต่ผงชูรสพุ้นเว้ย โอ้ย ย่างไปบ่ทันว่าสิไปกินหมากแตงโมนำหมู่เจ้า เห็นแต่โยนลงล่างไว้ ไก่หุงม่วมมาตอดกิน บาปนำกันไก่กันเนาะ ไก่ตัวใด เอ้า ไก่พันธุ์ปักกิ่งนี่เจ้าบ่สังเกตติ ขนบ่มีแต่คอฮอดหัวมับนั่นตั๊ว โอ้ มันบาปเนาะ อยู่ใส่กรรมใส่เวรแต่เลยนั่น ทรมานแต่เลยนั่น ใส่แบบใด เห็นบ่เขาเอาไปตีหั่นตีนี่ เห็นบ่ เออ แม่นๆ ข้อยก็เห็นซั่น โอ้ย ทั่วอะไร เอ้ย ตวน เดี๋ยวๆ ข้อยบ่ได้บอกเจ้าหมด เออ บอกกับคนหูหลวงหูไกล อย่าไปเว้าแฮงปานนั้น เว้าแฮงบ่ได้ บอกค่อยๆ มันจั่งได้ยิน เออ บอกค่อยๆ ค่อยบอก ตวน พี่ พี่ ทางพี่ ทางพี่ พี่ พี่ ทางพี่ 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 เฮ้ย จำเฮาได้บ่ จำได้อยู่ครับ เอา จำได้ เฮาซื่อหยัง ซื่อแหนบครับ แนบ แนบ โอ้ ซื่อแนบครับ บ่ได้ มันต่ำโพด อาจสิฟ้าวฟ้อนเด้อ ครับ บ่ฟ้อนก็บ่ฟ้อนครับ โอ้ ตกลงกันได้ไวเนาะ อันซุมลักของพระนำกันเนี่ย ซอย ซอย พี่น้องฟังซอย เดี๋ยว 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 นก โอ้ย บ่ให้ฟ้อน ไผสิมาซอยเว้ย ไปห้ามเขาหยัง ลำกับซอยมันของคู่กันตั๊ว โอ้ย ของคู่กัน ซอยก็จั่งก็ซอยนี่เว้ย มันลัดขั้นตอนตั๊ว ลัดขั้นตอนจั่งใดเด้อ คือจั่งซี้ ของหมู่นี้มันมีมาแต่โบร่ำโบราณ เออ ระหว่างคนฟังคนลำ เออ คนมีระเบียบ คนลำลำม่วนลำดี คนฟังซื่นชอบ ตบไม้ตบมือ ปีบโห่แซว เป็นการสนับสนุนส่งเสริม เออ บางทีก็ให้รางวัลก็มี เอิ้นว่าติดเผิ้ง ในที่สุดจั่งมาถึงการซอย แม่นความรู้ มันอาจจะเดิกๆจั่งหน่อยดอก อันนี้มันลัดขั้นตอนตั๊วนี่ ต้องมีการปีบโห่แซว เฮ้ย การสนับสนุนกันซะก่อน อยู่ๆจะมาซอยขึ้นรถ บอกว่าคนมีระเบียบต้องเฮ็ดตามขั้นตอน อ๋อ แล้วเนาะ มันกินหยังผิดอีก เฮือส่วงบอก อ้าว ก็ม่วนซื่นโห่แซวนี่ เป็นหยังจะม่วน ชอบจะลำนี่สนุก หัวบ่ทันได้ลำ โอ้ แล้วว่าแม่นบ่ โอ้ หน่อยๆนึง นั่นล่ะมันชอบแหละ มา โอ้ หน่อยจัง บ่ชอบบ่ ชอบ นั่น โอ้ย เศร้าเนี่ย โอ้ แค่ข้อมือมาชอบจะได้บุย อย่าไปหามักเขานะ โอ้ย พ่อมักพ่อชอบข้อยก็ฮู้ดอกเว้ย บ่โอ้ก็มัก คันว่าสิมักนั่น มันดีใจแต่ได้ยินข่าวสิไปจ้างหมอลำแนบมางานกฐินไปได้นี่ ต่างคนต่างเตรียมพวงมาลัยดอกไม้สด พูดแล้ว คล้องคอให้กำลังใจ มันมีเงินติดหางพร้อมตั๊ว ข้อยไปบ่ทันดอก ตื่นสวย กะว่าสิเอาดอกกล้วยไหวบ่ น่ะ เต้าข่อยยังสิเอาบักนัดได้ เอาทั้งนั้นแหละ บักจอยว่าสิเอาบักตำแย เออ เอา บักไฟว่าสิเอาดอกมัน แท็กซี่ว่าสิเอาดอกบักเล็บแมวมานะ เอาได้บ่ มันจะมาสิห้อยได้ดอกบักเล็บแมว บ่ได้แล้ว ตัดงาโพะหล่นว่ะ ว้าย อีหยังถือว่าดีทั้งนั้นเขาให้ เออ ดีก็ดี เอา เอาทั้งนั้นล่ะ จอย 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 ยังมีหม่องม่วนกว่านี้อีกอยู่ เออ เออ ไปถ้าฟ้อนถ้าหม่องม่วนๆ เออ ตอนนี้อยู่ซื่อๆซะก่อน เออ อย่า ยืนเฉยๆ เออ ยืนเป็นระเบียบ แม่น แม่นว่าคันแม่นฟังเน้อเจ้าพระคุณพ่อศรัทธา ผมจะพรรณนาเรื่องสัตว์ต่างๆนั้น เดี๋ยวนี้สัตว์ที่อยู่ในวังเขตแคนแดนดงบ้านหมอนั้น รงมีสัตว์แปลกๆ มีนกแขกแกมหมู่นกเขากินสุราแล้วเมาตีกันตุ้มตำ กูดึงมึงนำจักไผเป็นไผ ไอ้หมาในกับไอ้หมาจอก พากันถือหอกมาคนละคันสิมาฆ่าซอยกันตะหมูหมากาไก่เกิด เดี๋ยวนี้เกิดวุ่นวายกันใหญ่เป็นหน้าอยากหัวบ่จะป่วย ห่วย คือเป็นสิ หาวก็มี 5 ขวบไง อ้าว มันเป็นจังได๋ มันคือยืนซื่อๆ แท้เดี๋ยวนี้ นี่ มันฮอดหม่องม่วนแล้วไปซั่น เอ้า แล้วเจ้าบ่ได้ยินข่อยลำบ่ ก็ได้ยินแต่อยู่ใกล้ๆกันหนึ่ง ลำสองคนพอดี เป็นจังได๋ล่ะ เอา บ่เป็นแต่สิแตกแล้ว โอ้ย ข คันสิถามหาหม่องม่วนก็มีแน่หม่องโอ้หั่นตั๊ว พ่อใหญ่ก่อนอีหลีว่ามันเคาะสังกะสีติซั่นดอก หมดท่าเลย ตั้งท่าว่าสิได้ฟ้อนแต่หม่องม่วนยืนจนปวดขา มันจบก่อนก็สิบ่มีดอก คือนั่งซะพวกเฮานั่ง เดี๋ยว ซาก่อน ซาก่อน อย่าฟ้าวนั่ง เอาจังซี่เอา เป็นจังได๋ เป็นการสนับสนุน เอามันขึ้น แม่ง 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 เป็นการสนับสนุนกัน ม่วนบ่ม่วนกะบ่ต้องคำนึงถึง ฟ้อนเลย ฟ้อนเลย ฟ้อนโลด ม่วนๆ ก็ได้ โอ้ย มันตั้งท่าไปแต่หัวปี บ่พอดีจักแนวเนาะคนนี่ แม่นว่าคันแม่นเว้าพื้นลำมันก็มีหลายแบบ หมอลำแนบเดินเที่ยวทางไกล ตะลุยไปหลายภูมิภาค บินออกจากทวีปเอเชียสิไปออสเตรเลีย แห่งเมืองจิงโจ้ และไปโซ่ขันลองขันลำหลายท่าน แม่นว่าเขาหาลูกจิงโจ้มาต้อนสี่โต หิ้วจิงโจ้ขึ้นสู่เฮือบิน บินบนฟ้าพาเมฆาเคลื่อน ไปยามเพื่อน จิงโจ้หยอกกัน โอ้ย เจ้าก็ฟ้อนแนวเดียว เต้นเขาหยอกแค่แย่เว้ย เขาออกรีวิวประกอบกลอนลำให้ รีวิวประกอบกลอนลำจั่งใด๋ เจ้าหิ้วจิงโจ้ขึ้นเครื่อง ลูกจิงโจ้เห็นกันก็หยอกกันตามภาษาสัตว์โลกผู้น่าฮัก ตอนนี้มันบ่แม่นจิงโจ้เด้นี่ อันนี้คือสิแม่นคิงคองว่ะ คิงคองบ่มีในกลอนลำนะ ฝรั่งก็ซื้อมา ซื้อมาไส เครื่องเดียวที่เจ้านั่งมาหั่นล่ะ บ่มี เขาฝากเจ้าของมานะ ฝากไว้ใต้ท้อง ใต้ท้องมัน โอ้ ไปขังไว้ในท้องหั่นบ่ ฮูปมันอยู่กล่องกระดาษ โอ้ย ฮูปมันทั้งหมดเนี่ย เออ โอ้ย บอกไปทั่วทีปทั่วแดนหลาย เขาสิฝากไปให้น้องบิ๊ก โอ้ย กับอีบูม เอา อย่าให้เขาเฮ็ดเถาะ มันลำบากเขา เอาฟ้อนธรรมดา ธรรมดาก็พอ ฟ้อนธรรมดา ฟ้อนธรรมดา ฟ้อนงามๆ แน่ก็แล้วกัน แม่นว่าคันแม่นไปยามเพื่อนสาวสะเปนเพื่อน ซอยพี่น้องฟังซอย เดี๋ยว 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 โอ้ย เดี๋ยวสิว่าหยังก็ศอกกูสิทั้งพกเขียวมันฟงตกเวทีกูได้ล่ะ เออ ศูนย์กูเว้ย แม่นอีหลีนั่นล่ะ เออ แล้วเดี๋ยว เดี๋ยวอยู่ เนาะ คันมักเดี๋ยวอะไร คือบ่ไปเป็นกระเป๋ารถเมล์แม่นแล้วโลด บ่เป็นดอก ข้อยถามแล้วล่ะ ลาวว่าลาวบ่อยากเป็นลูกน้องไผ ลูกน้องแต่เป็นลูกพี่ตัวนั้น ลูกพี่ก็คนขับซะตั๊ว คนขับที่ตัวเป็นลูกน้อง ครับพี่ภาค คนขับเป็นลูกพี่ กระเป๋าเป็นลูกน้อง เว้าหลายอายเพิ่น คันว่าคนขับเป็นลูกพี่ คือทำงานตามคำสั่งเขา ไผสั่ง กระเป๋านั่นแหล้ว สั่งว่าจั่งใด๋ ไป มันจั่งได้ไปตัวนั้น แม่นบ่ จอดก็ต้องได้จอดตัวนั้น เออ แม้แต่ว่าเดี๋ยวก็ต้องชะลอเลยแหละ เว้ย เดินหน้าถอยหลัง คันกระเป๋าบ่บอก สามารถสิเฮ็ดหยังเป็น ห่วย นั่งคิงแขงจับพวงมาลัยจั่งซี้ตัวนี้ ถ้าทำตามคำสั่ง นายท่าเขาบอกไปทำไมล่ะ คือบ่ออกล่ะ หมดเวลาแล้วเด้ เราเกี่ยวรถเจ้าซั่น กระเป๋ามันบ่ทันขึ้นมาเด้ โอ้ย ถ้ากระเป๋าก่อน ถ้ากระเป๋าก่อน เพิ่นบ่รู้จักทาง เฮ็ดหยังบ่เป็น โอ้ คือแต่งตัวงามแท้ ซั่น อุ้ย เขาก็ล่อใส่ไปแล้ว เออ แม่นเลยเว้ยเนาะ ข้อยสิจำเอาไว้ กระเป๋าเป็นลูกพี่ โชเฟอร์เป็นลูกน้อง เท่านี้น้องพาว่า โอ้ย อย่าเป็นบ้านำเขาหลาย เอ้า ผู้ใดสั่งผู้นั้นเป็นลูกพี่ ข้อยเดี๋ยวข้อยก็มีเหตุมีผลของข้อย เหตุผลหยัง คือหมอนี่หมอสิสอยนะ เออ ครับ คือส่วนมากการสอยสิมีคำหยาบ คำคาย คำเพ้อ คำหยังออกมาเนี่ย บ่มีดอก บ้านข้อยบ่มี โอ้ย อย่าฟ้าวออกตัวแทนเขาไว้เลยแม่เจ้าก็ดี เอ้า เขาตั้งให้เป็นหัวหน้าหนุ่มสาวก็ต้องรับผิดชอบตั๊วเนาะ หัวหน้าเจ้าก็สิเบิ่งทั่วถึงบ่ เพียงสิบ่ทั่วถึง บ้านข้อยมีห้าหลังคาหนึ่ง เฮ้ย หาก็เบิ่งบ่ทั่วถึงดอก บ่เคยแตกกันทีเดียว ไปทางใดเป็นหมู่คือเปิดลูกคอกเด้ล่ะ เขาสิตั้งลาวเป็นผู้ใหญ่บ้านไว้ๆ นี่ นี่นะ เออ คันข้อยได้เป็นผู้ใหญ่บ้านปั๊บ เอาใหญ่นี่ก็ได้เป็นผู้ส่ง นั่น แท็กซี่ก็เป็นผู้ซอย เออ เอาจ่อยก็เป็นกระทายก เออ มีงาน เอาควายก็เป็นขี้ขโมย คือบ้าติ จะไปเป็นขี้ขโมยเฮ็ดหยัง เอ้า เขาสั่นผู้ใหญ่บ้านนี่สิมีงานทำเหรอ ถ้าจับขโมยซะบ่ดี จับดูตัวดูแบบเฮามีผลงานกับตำแหน่งกับกำนันแหนบท้องหมดเลยเนาะ โอ้ เป็นกำนันได้บัด เฉพาะเมียเฒ่าแซ็กซี่ได้เป็น อบต. อบต. เออ เขาเลือกแล้วได้ที่หนึ่งสำเร็จ เพราะทำความดีซอยเหลือพี่น้องมาตลอด ผู้บริหารนั่นน่ะ โอ้ ต้องขึ้นไปเรื่อยๆ ตัวตำแหน่ง แม่นแล้ว แม่นแล้ว เอ๊ะ ขโมยมันคือมีแต่ผู้เดียวเถอะล่ะ เอาก็ผู้เดียวตัวเนาะ เฮ็ดจั่งใด๋ซั่นก็สิไปเปลี่ยนกัน ก็ตำแหน่งไปตำแหน่งมันนี่ล่ะ มันก็รักษาหน้าที่เต็มที่เด้อก็ได้ ปาดโธ่ ยามหลับยามนอนบ่ได้นอนเนี่ยต้องหาลัก ว่าไงผู้ใหญ่บ้านได้จับ ลักอยู่หากบ่ฮอดโรงพักจักเทื่อ กูย่านกูเผลอส่งฮอดโรงพักจักมื้ออยู่ เออ ออมชอบกันได้ ออมชอบกันได้ เออ ข้อยว่าหมู่เจ้าเฮ็ดแนวนี้จัก 3 เดือน เออ เปียง บ่เกิน 3 เดือน เปียงล่ะ มันผู้เก่าหลายนี่แหละ มันเห็นไหม มัน เขาสิจำได้ตัว กลับใจบ่ได้ โจรบ่ฮู้จักกลับใจ เออ ก็หาโจรผู้ใหม่นี่ติ มันมีเท่านั้น มีเท่านั้นประชาชน ข้อยว่าเจ้าเป็นผู้ใหญ่บ้านเป็นกำนันหยังก็แล้วแต่ เจ้าเบิ่งบ่ทั่วถึงแน่นอน เปียง ทำไมสิบ่ทั่วถึง ลูกน้องเจ้าผู้นี้มันสิสอยแล้วว่าหั่น ครับ แม่นอยู่ ข้อยบ่ได้ว่ามันลำจังซี่ ก็บ่ได้ว่าลำล่ะ นี่ มันสอยมันสิออกคำหยาบแล้ว คำไหนจังสิว่าหยาบ มันออกนกมาหน่อยๆ แล้ว นกหยัง คันนกละหยาบโลด เฮ้ย นกหยังกะซ่าง อ้าว เว้า อุ้ย ไปฟังในเวลาเขาสอยในหมอลำเนี่ย เอา เจ้าสิไปว่าจังได๋มันจังสิหยาบ เอา สอย สอย เออ นกคุมลี ต่อนกคุมลี ดูว่าเลยดอก นกคุมลี ต่อนกคุมลี แฮ่งได้หลายตัว บ่เห็นมันหยาบเลย เออ บ่หยาบ โอ้ย กูบอกคักได้เถอะเว้ย ปานนั้นว่าแท้ๆ มันว่าต่อนี่ล่ะ ชื่อว่าหยัง นกขุมลี นกขุมลี สิแม่นความลาว นกขุมลีสัมผัสสระอี ต้องหยาบแน่นอน อย่าเอา อย่าเอา เดี๋ยวสิบ่ได้เป็นผู้ใหญ่บ้าน เอานกอื่น เอานกอื่น มันสิเสียชื่อบ้านเฮาเด้ โอ้ย มาเสียดายนกขุมแท้บุ้ย เฮ้ย นกอื่นบ่อยาก โอ้ย คันได้ว่านกขุมมันเจ็บใจแฮงแท้เด้พ่อ โอ้ย อันนั้นก็สิแล้วไปตัวเนาะ เว้าใส่ง่ายๆ มันลาบก็สู้นกขุมบ่ได้ไป โอ้ย นกเป็ดแฮงลาบแซ่บเนาะ วัดว่าได้ลุงหนวด โอ้ย นกเป็ด นกสงวนตัวไหนแม่ สงวนจังได๋ เอ้า หนองใดมีนกเป็ดน้ำหลายๆ ลองถือยางกะติกยางกายอยู่ เขาปรับ 500 ผู้ได้ไหม เป็นนกสงวน นกสงวน นกราชการตัวนั้นน่ะ เป็นจังเป็นบินความเฮือนผู้ใดก็ต้องได้ย้ายเฮือน ย้ายแล้ว นกราชการ ปานทางด่วนเนาะ ปานทางด่วนเลยเด้ โอ้ย หน้าไปใส่หมางบ่ทันกับมุนเอเล่ เออ ห่วย เอาจังซี่เซตี้ เอา เอาจังใด นกอันนี้คือสิบ่ผิดกฎหมายดอก เออ นกหยัง นกเขา โอ้ย เอานกเขาก็สิผิดตายคือ บ่ผิด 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 ผิด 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 ผิดหม่องไหนเดี๋ยวนี้ ผิดตัว บ่แม่นนกเฮาแม่ นกไผเอา นกเขาก็ยังว่า ผิด ผิดอีหลี โอ้ย มันสิยากแท้เนาะหั่นนี่ โอ้ย อยากว่านกขุมนี่แม่ อยากว่าเด้เนาะ โอ้ย มายากนำแต่ผู้ทรงซะเนาะ หากิน อยากว่านกขุม คันว่านกขุมลีมันสัมผัสสระอี เออ ได้ว่านกขุมอืด มันสิบ่ผิดบ่ล่ะ บ่ผิดดอก มันมีสระอีอยู่แล้วแม่นบ่ เอามาเพิ่มอีกขีดหนึ่งก็เป็นสระอือก็ได้ว่าซั่น เออ แม่นสมควรสิให้เป็นผู้ใหญ่บ้านในโอกาสต่อไป เราออกหัวคิดซอยเจ้าได้ซอยละบาดนี่ เออ คันอยากเอานกขุม ก็เอาตอนมันอืด อย่าเอาตอนมันหลี ตอนหลีผิดกฎหมาย ได้ซอยแล้วซ่วงแล้วไคแน่บาดเนี่ย เอาเลย เอาเลย ซอย ซอย พี่น้องฟังซอย ไปเลย นกขุมอืดบินขวมปลายไผ่ โอ้ มาบินสูงแท้ ต้นไผ่ล้ม ล้มตอนไหน ล้มหัวแดงเขาว่างั้น สาวซ้ำน้อยบ่มักเฒ่าใหญ่ สิไปมักไผ แน่ บ่หยาบ บ่หยาบ ซอย ซอย พี่น้องฟังซอย ไปเลย ไปเลย สาวซ้ำน้อยบ่ฮู้จักเฒ่าหนิงหน่อง บัดเขาเอาไปย่องเฒ่าหนิงหน่องตาตีบ ไว้ คือด่าถืก ซอย ซอยกับพี่น้องฟังซอย ไปเลย ซอยเลย สาวแม่หมายบ่ฮู้จักนพดล เอ้า ถืกด่าแล้วค่อย ค้อนว้อยแหง่ใส่โพน ว้อยใหญ่นพดล เป็นคนที่สองนะ แต่คนแรกบ่ได้บอก ซอย ซอย เฒ่าบ้านเพิ่นต่างเฒ่าบ้านโต เออ เฒ่าบ้านโตบ่ฮู้จักลุงแนบ เอ้า บัดได้กินของแซ่บ บ้า แม่นลูกแม่นหลานไผ มันคือหัวล้านแท้ ซอย ซอย อีตัวงอบเนาะ อีตัวงอบ เฮ้ย ซอย จากไถยางไปงอบ บ่ได้ซอยซ้ำอีตัวงอบ เอ้ย เราเขียน เพิ่นว่าเพิ่นชีวิตไปพาเพิ่งป้ายทิฟฟี่ ตู้งอบพ่อมึงติ เออ สมน้ำหน้าแน่ มาลำมันก็ซอยใส่ มันหนีไปแล้ว มันสิลำไปอยู่บ่ ลำอีกจังหน่อย เปอร์เซ็นต์เอา มันก็ทนบ่พอ เกินล่ะ นั่นแหละ สบาย ประหยัดดี เอ้า อยู่ซองหาเขา มันนั่งกล้วยหางเห็นบ่นั่น อยู่หลังป้ายทิฟฟี่นั่น ไปเบิดแล้ว เอ้า ซอยสั่น เอ้า ลำสั่น เอ้า เอ้า มีเสยผมอีก แม่นว่ามันฟังเด้อเจ้าคนบ่ศรัทธา เดี๋ยวนี้บ่เพิ่นความเฮฮา หัวขวนม่วนซื่น บ่มีไผเลินเกินเพชรพินทอง ตอบสนองได้ทุกรูปแบบ ตัวของผมนี่ก็คือลุงแนบ ลูกยโสธร นพดลดวงพร มาเป็นคนตั้งชื่อ ชาวบ้านชื่อจำได้ไผเห็น การแสดงก็มีหลักมีเกณฑ์ มีย่วยมีหยาบปัน เดี๋ยวนี้หมอลำเสาพงพา ผู้เป็นบิดาได้ ประสิทธิ์ประสาทวิชาการด้านต่างๆ ยกตัวอย่างการร้องการลำจนได้มีคนนำหอมเห็นแน่นอัง แม่นวันบัดนี้มาฟังผมก่อน ฟังให้ดีๆ พูดถึงวงดนตรีมีมาเก่าแก่ ตั้งมาแต่ผู้ล้มนมนาน มีผลงานรับประจักษ์คักแน่ นั่นได้แก่คณะเพชรพินทอง นพดลดวงพร ผู้เป็นเจ้าของพบก่อก่อตั้ง ได้สรรสร้างเป็นวงดนตรี สมศักดิ์ศรีมีเอกลักษณ์ เป็นโปรดักต์หลากล้นผลงาน การแสดงใส่ภาษาอีสานเพิ่มพูนคุณค่า มีบางคนเข้าใจผิดว่าเป็นวงหมอลำ นี่ล่ะครับวงดนตรีชั้นนำและประเภทลูกทุ่ง มีดาวรุ่งน้อยใหญ่หลายคน นับบ่ถ้วนมีฮอดดาวข้ามฟ้า หมายความว่าไม่เคยหนีไปไหน เช่นว่าหมอทองใสถือว่าดาวข้ามฟ้า หมอนี่น้อได้เป็นดาวข้ามฟ้า ย้อนว่าอยู่มาดนเป็นลูกเมืองอุบล เป็นคนเก่าแก่ นี่ล่ะแม่วงเพชรพินทอง นี่ล่ะแม่วงเพชรพินทอง สร้างจากมันสมองผู้นำชั้นยอด เพราะเหตุนี้จึงได้อยู่มาฮอด 26 ปี เดี๋ยวนี้ล่ะเป็นวงดนตรีพินทองของแท้ ความจริงแล้วเพิ่นได้ตั้งมาแต่ 513 ได้รับมงคลนาม 514 มงคลนาม 514 อันเดี๋ยวนี้นพดลดวงพร ผู้รับหน้าที่เพียรตอบสนอง อันเดี๋ยวนี้สร้างเป็นเพชรพินทอง สืบการสานต่อ จนเขาเอิ้นพ่อไปทั่ววงการ มีบางคนละก็เอิ้นอาจารย์ณรงค์ พงษ์ภาพ นี่ล่ะครับหลานพ่อคำพงษ์ ผมก็ซื่อน